오늘은 금이네 청국장 삶는 날. 나무를 힘들게 끌고 왔네요. 참나무 장작으로 부를 때 전통 방식으로 청국장을 삶아 볼게요. 불을 뗄 때는 처음에는 불을 강하게 떼서 청국장이 빨리 끓어오르게 해야 돼요. 참나무 장작불이 활활 잘 타오르고 있네요. 콩을 씻어 건져서 가마솥에 넣고 끓기 시작하면 넘치지 않게 저어줍니다. 콩이 어느 정도 익었나 중간에 확인을 해줍니다. 끓기 시작하면 중불로 조절을 해주고 양쪽 방향으로 저으면 거품이 많이 생겨서 한쪽 방향으로만 살살 저어줍니다. 청국장에서 쓴맛이 나는 거품은 걷어내줍니다. 청국장 띄우는 소쿠리에 볏짚을 깔아야 납두균이 잘 번식한다고 합니다. 볏짚은 소뚜껑 위에 잘 말려줍니다. 젖은 상태로 소쿠리 밑에 깔면 수분이 많아 청국장이 잘 띄워지지 않는다고 해요. 소쿠리도 잘 말려주고 콩이 거의 익어갈 때 타지 않게 불을 약하게 조절해 주는데요. 말린 볏짚을 소쿠리에 깔고 면 보자리도 깔아주고 (5시간) 잘 삶은 콩을
솥뚜껑을 닫고 1시간 뜸을 들여 소쿠리에 담아주면 됩니다. 수분 조절을 하기 위해 조리로 건지고 소뚜껑을 뒤집어 올리고 남은 물기를 적당히 빼줍니다. 40도 정도로 식힌 다음 온도를 계속 40도로 유지하면서 청국장을 띄워줍니다. 다음 편에는 청국장 띄운 것 보여드릴게요. 도움되셨다면 구독, 좋아요, 댓글 부탁드려요.